সিলেটি প্রবাসী ভাইর আজব এক সিদ্ধান্ত, তানর শপ তনে পণ্য কিনলেই মিলবো বিদেশ যাওয়ার সুযোগ। দর্শক, আসসালামু আলাইকুম। সাউথ আফ্রিকা প্রবাসী এক ভাইর শপ, কৈলাস ইলেকট্রনিক্স বিডি, সিলেটর চৌহাট্টা। এটা হচ্ছে সিভিল সার্জন অফিসের বিপরীত পাশে। এখান থেকে যদি আপনি একটা পণ্য কিনেন, সৌদি আরব, নেপাল, কক্সবাজার যাওয়ার সুযোগ পাইবা। আশা করি আপনারা আমার কথা বুঝছইন। অর্থাৎ 500 টেকা দিও যদি একটা জিনিস কিনইন, লাগি গিতো পারে কপালো সৌদি আরব যাওয়ার সুযোগ, লাগি গিতো পারে নেপালর কাঠমান্ডুত যাওয়ার সুযোগ, তাও বিমান যোগে একজন। অপরদিকে কক্সবাজার ফ্যামিলি ট্যুর বিমান যোগে যাইবা, স্বামী স্ত্রী সাথে একটা শিশু নেওয়া যাইব। দর্শক, 500 টেকা দিও যদি লাগি যায়, খুশি হওয়ার তো কথা। আমি জানাইয়ার 17 ডিসেম্বর, 18 ডিসেম্বর, 19 ডিসেম্বর সিলেটের চৌহাট্টায় কৈলাস ইলেকট্রনিক্স বিডিতে আপনি সুযোগ পাচ্ছেন। অপরদিকে 20 ডিসেম্বর রাত 9টায় হবে রেফেল ড্র। 20 ডিসেম্বর আপনি 5000 স্কোয়ার ফিটে পণ্য মেলা 2 থেকে, হাউজিং এস্টেট থেকে আপনি কিনে নিতে পারছেন ইলেকট্রনিক্স পণ্যগুলো। আশা করি আমার কথা আপনারা বুঝতে পারছেন। যারা আমার সাথে আছেন বিভিন্ন জায়গা থেকে, আমি সালাম দিয়েছি, আসসালামু আলাইকুম। সালামটির উত্তর দিবেন। কে কি জানতে চান, কোন দেশ থেকে দেখছেন? প্রবাসী ভাই, যদি আপনার পরিবারের কাউকে উমরা হজের প্যাকেজে 15 দিনের জন্য সৌদিতে নিতে চান, এটাই সুবর্ণ সুযোগ। মাত্র 500 টাকার পণ্য থেকে শুরু করিয়া সর্বোচ্চ লক্ষাধিক টাকার পণ্য ইলেকট্রনিক্স বিডিতে আছে। কৈলাসে বাংলাদেশের যত কোম্পানি আছে, ইলেকট্রনিক্স মালামালের যত কোম্পানি আছে, সব কোম্পানির পণ্য এখানে পাবেন। যেমন TV, fridge, AC থেকে শুরু করে একেবারে নিচে যে রাইস কুকার, এই পণ্য, অর্থাৎ কৈলাস ইলেকট্রনিক্স বিডির ভিতরে শত শত পণ্য আছে। যে কোনো একটা পণ্য কিনলে আপনিও রেফেল ড্রতে অংশগ্রহণ করবেন। রেফেল ড্রতে যদি আপনি প্রথম হয়ে যান, আপনার জন্য রয়েছে সুবর্ণ সুযোগ, সৌদি আরবে যাবেন 15 দিনের জন্য। এমনকি আপনি উমরা হজের প্যাকেজ পেয়ে যাচ্ছেন সম্পূর্ণ ফ্রিতে। যদি রেফেল ড্রতে আপনি দ্বিতীয় হন, আপনি ঢাকা থেকে নেপালের কাঠমান্ডু, আবারও ঢাকায় আসবেন, 3 দিন 3 রাত একজন, সৌদিতেও উমরা হজের প্যাকেজে একজন। অপরদিকে আপনাকে যদি বলি যে আপনি আপনার সহধর্মিণী অথবা দুইজন প্রাপ্তবয়স্ক মানুষ, একজন শিশু, তিনজন সিলেট টু কক্সবাজার, আবার কক্সবাজার থেকে সিলেট বিমান যোগে ভ্রমণ করতে পারছেন। আমি একটু জানিয়ে রাখি যে আসলে এই পণ্য মেলা 2 কৈলাস ইলেকট্রনিক বিডির অবস্থান আমরা আপনাদের দেখাচ্ছিলাম যে civil surgeon office. ভাই, একটু দেখাবেন please. Civil surgeon office, এটা হচ্ছে সিলেটের আম্বরখানা ক্রস করে, দরগা গেট ক্রস করে চৌহাট্টার আগে civil surgeon office, অর্থাৎ চৌহাট্টা সিভিল সার্জন অফিসের ঠিক বিপরীত পাশে কৈলাস ইলেকট্রনিক্স বিডি। একটু ভাই দেখাবেন প্লিজ। বৃহৎ এই শোরুমের ভিতরে শত শত পণ্য রয়েছে। সুবর্ণ সুযোগে আপনিও কিনে নিন। একদিকে আপনি করবেন ব্যবহার, অপরদিকে আপনি যেতে পারছেন সৌদি আরব, যেতে পারছেন নেপাল, যেতে পারছেন কক্সবাজার সম্পূর্ণ ফ্রিতে। এছাড়াও 10টি বিশেষ পুরস্কার কোম্পানি, যদি এখানে আপনাদের যদি একটু কোম্পানি বলি, general, sharp, Panasonic, কনকা, গ্রি, এখানে আপনি দেখাবেন, এখানে কোম্পানিগুলো এই যে লেখা রয়েছে, এই যে লেখা রয়েছে, বাংলাদেশে যতটি কোম্পানি আছে ভাই, আপনাদের যদি দেখাই যে বাংলাদেশের যতটা কোম্পানির ইলেকট্রনিক্স প্রোডাক্ট আছে, প্রত্যেকটি প্রোডাক্ট আপনি কৈলাস বিডিতে পাচ্ছেন। আমরা ভিতরে যাব। সাউথ আফ্রিকা প্রবাসী, অর্থাৎ 18 বছর সাউথ আফ্রিকা থাকি আমার আব্দুল মুকিত ভাই সিলেট ওই ইলেকট্রনিক্স বিডির যাত্রা শুরু করছইন। গত বছর একটা মেলা দিছলা, যে মেলাত কিন্তু অনেক সাড়া পাইছলা। আপনারা কিন্তু মিয়াকুর প্রোডাক্ট পছন্দ করইন, ই জাগা তনে কিন্তু আপনে নিতা পারবা। যত ভাইয়াইন বিভিন্ন দেশ তনে আমরার লগে যুক্ত অইছইন, ও ভাইসাব অকল, সুযোগ জীবনে বারবার আয় না, যেরা সুযোগ কাজো লাগাইতো পারে না, ই সুযোগ আর জীবনে পায় না। অর্থাৎ ই সুযোগ আপনে কাজো লাগাউক্কা। ভাই, ভিতরে একটু দেখাউক্কা। অর্থাৎ আমরা জানাইবার আগেই কাস্টমার ব্যবসার লক্ষ্মী, কাস্টমার ভাই তারা আইছইন, আর আপনারা আইবা। ইখান তনে আপনে রাইস কুকার থেকে শুরু করিয়া যে কোনো ইলেকট্রনিক্স প্রোডাক্ট নিতা পারইন। একটু আব্দুল মুকিত ভাইর গেছে আইবা। আমি আব্দুল মুকিত ভাইর পরিচয় দিলাই, সিলেটি প্রবাসী, সাউথ আফ্রিকাত 18 বছর থাকিয়া দেশর মানুষর চিন্তা করিয়া সিলেটবাসীরে ই সুযোগ দিরা। অর্থাৎ কইতা পারো যে ভাই চলইন কিলা, আমরা কেউ 100 টেকা লাভ করি আর কেউ 1 টেকা লাভ করে। ভাই হয়তো 50 পয়সা লাভ করিয়া দিরা, বেশি বেচবা, আপনারা আইবা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনি ভালা নি? আলহামদুলিল্লাহ ভাই। আমরা দেখিয়ার ভিতরে অনেক কাস্টমার, একটু সময় প্লিজ। আলহামদুলিল্লাহ, আল্লাহ শুকরিয়া আদায় করিয়ার, আমরা ভালা, but very much tired. আমরা মনে করেন আজকে প্রায় 7-8 দিন থাকি দিনে রাইতে খাওয়া ঘুম ইতা নাই, 1 ঘন্টা 2 ঘন্টা ওলা। কালকে রাত্রে অনেস্টলি 5টার সময় বাসাত গেছি, ঘুরতে ঘুরতে বাজছে 7টা। আমরা সবর এখানে যারা আছইন কৈলাস ইলেকট্রনিক্স বিডির কর্মকর্তা, কর্মচারী, ম্যানেজার, একবারে হুজুর টুজুর যারা আছইন সব এখানে। আমি যে কইলাম, ইগু প্রবাসীর শপ, আপনি কোন দেশো আছলা, কত বছর? আমি south Africa, Cape Town আছলাম, বাঙালি কমিউনিটিত লিডিং করছি। তারপরে হলো আমি সাউথ আফ্রিকা সিলেট কমিউনিটির সেক্রেটারি আছলাম 4 বছর। এখানোর ব্যবসা করছি শুরু থাকি। আর আমার মানে নাড় হইলো সিলেটি, আর হইলো বাকি বডি হইলো সাউথ আফ্রিকান। আলহামদুলিল্লাহ। আপনার পুরস্কার যদি একটু জানাইন যে আসলে কোন ধরনের পণ্য কিনলে সৌদি আরবর 15 দিনর উমরা হজর প্যাকেজ, 2 নম্বর যদি কেউ অইন, নেপালর কাঠমান্ডু 3 দিন 3 রাত একজন, অপরদিকে স্বামী স্ত্রী লগে বাচ্চা লইয়া বিমান যোগে কক্সবাজার ভ্রমণ, সিলেট টু কক্সবাজার, আবার সিলেট। আমি এর আগে আমি পুরস্কারর আগে আমি ডিসকাউন্টর কাহিনীটা একটু কইলাই। আমরা বাংলাদেশর 100% original and authorized multi global electronics সব ধরনের পণ্য, AC, TV, fridge, যা আছে, এক কথায় এ টু জেড সব ধরনের পণ্য সেলকারী বা প্রতিষ্ঠান, সরবরাহকারী প্রতিষ্ঠান, যেটা সর্বোচ্চ কম মূল্যে। নর্মালি অফার ছাড়াও আমরা আমাদের যে লিফলেট আছে, লিফলেটে লেখা আছে, "We beat any written quote." এর বাংলা হইলো, আমরা যে কোনো মানে লিখিত কোটেশনরে আমরা বিট করিয়া দেই। এক কথায়, 1 টাকা হইলে 80 পয়সা, 50 পয়সা হইলে লাভ হোক লস হোক, 50 পয়সা হইলে 40 পয়সা। এটা কোনো ইয়ে নাই। We beat any written quote সারা বাংলাদেশে। একটা ব্যাপার ক্লিয়ার করি লিবা আপনি, কোন কোন কোম্পানির ইগুন রাখছইন একটু please. Electronics. Electronics জগত বাংলাদেশো যত কোম্পানি আছে, দেশি বিদেশি, সব কোম্পানির ডিলার ডিস্ট্রিবিউটার আমরা। আপনি কয়েকটা কোম্পানির নাম। এই স্যামসাং আসেন। কয়েকটা কোম্পানির নাম প্লিজ। প্রথমেই তো স্যামসাং, স্যামসাং এর শরীফ ভাই এখানে আছেন, আমাদের আজকে হেল্প করতেছেন। তারপরে হলো স্যামসাং এর নাহিদ ভাই এখনো আসেন নাই, মতিউর ভাই এখনো আসেন নাই, হায়ারের হাবিব ভাই আসার কথা ছিল, আসেন নাই। সবাই আসবেন, আসলে ওনাদের ভালো হবে, না আসলে ওনাদের লস হবে। যেসব কোম্পানির লোকজন এখানে থাকবেন, ওনাদের পণ্যগুলা বেশি বিক্রি হবে, কারণ আমরা কোনো কাস্টমারকে আজকে বুঝাতে পারবো না, শুধু ইনভয়েস করবো আর মাল ডেলিভারি দিব আর টাকা রাখবো। কোম্পানির নাম কইবা চাইলে। স্যামসাং 100% অরিজিনাল বাংলাদেশি, বর্তমানে ট্রান্সকমে প্রোডাকশন করতেছে, বিভিন্ন ইয়ে প্রোডাকশন করতেছে, কিন্তু অরিজিনাল স্যামসাং। তারপরে আপনার আসলেন হইলো সনি রেঞ্জ, বাংলাদেশের পপুলার কোম্পানি। তারপরে হইলো হায়ার, তারপরে হইলো গ্রি, ট্রান্সটেক, ট্রান্সকম, তারপরে হইলো Xiaomi, Whirlpool, Panasonic, Philips, রোয়া, তারপরে স্কাইভিউ, গাজী, সাহারা, কঙ্কা, তারপরে আরো অনেক, কয়টা নাম বলবো? ঠিক। আমি যতটুকু দেখলাম যে এখানে 500-700 টাকারও প্রোডাক্ট আছে, ওটা কিনলে রেফেল ড্রত অংশগ্রহণ করবো নি, তানোর নাম বার হইলে তাইনও সৌদি আরব, নেপাল, কক্সবাজার যাইতে পারবা। নবম প্রতিষ্ঠা বার্ষিকী উপলক্ষে পণ্য মেলা সিজন 2, মানে গত বছর একটা হইছে এই ধরনের বড় আর কি। 2 নম্বর পণ্য মেলা। 2 নম্বর পণ্য মেলা, আপনি জানেন না লাইভ করছিলেন কিনা, কিন্তু ওইটায় আমরা 15,000 পিস প্রোডাক্ট বিক্রি করছি, যেখানে 1,50,000 মানুষের ক্রাউড ছিল, 1.5 লাখ মানুষের। তো এটা হলো দ্বিতীয়। আর ওইটাতে এইরকম পুরস্কার ছিল না, কোনো পুরস্কার ছিল না, ওইটা ছিল উইদাউট পুরস্কার। আর এটা হলো পুরস্কার সাথে বিদেশ ট্যুর আপনার মুখ তনে একটু পুরস্কার জানতাম চাইয়ার যে এই পুরস্কারের সিস্টেমটা কিলা? আমি তো কইছি পণ্য কিনলেই বিদেশ যাওয়ার সুযোগ, আপনি ক্লিয়ার করবা। আপনি 500 টাকার একটা ফ্লাক্স কিনলেও বিদেশে যেতে পারবা। কিলা? যেমন ওই দেখউক্কা, আমার ফুয়ায় কালকে এই ধরনের 2000 আপনার টোকন রেডি করছইন। তান বয়স হইলো 11 বছর, তাইন খাটিয়া রেডি করছইন। আর এটা হইলো, না, তাইন বাসাত এখন, এটা একটা বন্ধ আছে রাইত। এটা হইলো আপনার লটারির কুপন, ও হইলো কুপন নাম্বার, নাম, মোবাইল নাম্বার। সুতরাং এখান থাকি কেউ যে একটা ছাড়িয়া যাইবা কেন, ইলা নাই। আমরার প্রতিজন সেলসম্যানের গেছে একজন মানুষে প্রোডাক্ট কিনলে কিতা লেখা থাকবো? মোবাইল নাম্বার, নাম? আমি বুঝাই দিই ওই ইয়েটা। আমরার প্রতিটা সেলসম্যান যারা এখানে আছেন, সবার কাছে ট্র্যাক করা একটা বই আছে, যেমন এত নাম্বার থেকে এত নাম্বার কয়সর ভাই, আরেকটা ফয়জুল, একজনেরটা আরেকজন ইউজ করতে পারবে না। তারপরে রেফেল ড্রর সিস্টেম হইলো, এই টোকেন নাম্বারটা এখানে থাকবে, নাম ওখানো থাকবো, মোবাইল নাম্বার ওখানো থাকবো, পিছে দিয়া কালাম ভাইর নাম লেখা থাকবো, মানে তান কাস্টমার। তারপরে তো সিরিয়াল নাম্বার আছে। এখন আপনে যদি চাইন একটা বইয়া থাকি কেন, আমরা উঠাই, ডিটেলস না থাকে, আমরা সাথে সাথে ক্যান্সেল করি দিমু। বুঝছি। এখন আপনে যেতা পাইন। বুঝছি। ডিটেলস না থাকে। অর্থাৎ আপনার ই শপর ভিতরে শত শত প্রোডাক্ট, যে কোনো প্রোডাক্ট কিনলে রেফেল ড্রতে অংশগ্রহণ করবা, তাইনর নাম পাই গেলেও নাম বাজি গেলেও কাম অই গেছে। কাম অই গেছে। কারণ গত বছর ইবনে সিনার দিদার ভাই 1700 টাকার একটা ফিল্টার লইয়া তাইন পাইছইন 80,000 টাকার একটা এসি, অথচ 22 লাখ টাকার জিনিস লইয়াও মনে করো সাথে কারা আমরার কিতা, শফিক ভাই জিয়া লাইটিংর মালিক, তাইন বেজার অইয়া বই থাকছইন। কোটি টাকার মালিক। 22 লাখ টাকার মাল লইছইন আমরার কাছ থাকি। কোটি টাকা, ভাই তো শিল্পপতি আমরা। হ্যাঁ, কিন্তু তাইন কুন্তা পাইছইন না, কইলা রে ভাই, কিতা অইলো? ইটা বাসি কিন্তু গরিবর কপালো। দর্শকরে যদি আমি জানাই একটু। এছাড়াও আমরার এই যে তিনটা ট্যুর আছে, আর একটা হলো হাসানি ট্যুর রে ভাই, বাটপারি টাটপারি নাই। অবশ্যই সত্যি, আমরা গত বছর আসলাম। আপনারে ট্যুর দিয়া আপনার ইয়ে করবো, ওই যে, আমরা লাইভ করবো, প্লাস তো 4 দিনের ভিতরে আমরা আইমু তো। হ্যাঁ, হ্যাঁ, অবশ্যই আপনারা লাইভ করবা। তারপর সারা বাংলাদেশবাসী দেখবা, বিদেশ থাকি মানষে দেখবা, সবে দেখবা। এছাড়াও আরো 20টা পুরস্কার আছে, পুরস্কারগুলো একটু বার করে দিন, মনে হয়। আপনারা দিচ্ছেন। জি, পুরস্কারগুলো আপনি দিছেন। আপনি কইলেন, নাম কইলেন, আপনি কইলেন একটু, প্লিজ। আমার তো বার করতে হইব। আপনি বার করেন, আমি দর্শক হকলরে একটু মাতিলাই। দর্শক, নবম প্রতিষ্ঠা বার্ষিকী উপলক্ষে কৈলাস ইলেকট্রনিক্স বিডি পণ্য মেলা 2-এ আপনারারে যে সুযোগ দের, 15 দিনর উমরা হজো একজন যাইতা পারবা। আপনে প্রোডাক্ট পণ্য ব্যবহার করবা, ফাঁকই সুযোগ পাইলা, লাগি গেলে লাগি গিতো পারে, খুলি গিতো পারে কপাল। অর্থাৎ উমরা হয়তো এমন অইতো পারে আপনার লাইফে আপনে হজ, জি, এমন অইতো পারে, জি, একটু আপনে যদি কইলেন। দেখাইন আর আমি কই আরো। জি, জি, জুম করে দেখাইন। জি, একটু আপনে কইলে বেশি সুন্দর হয়। এখন আপনারা স্ক্রিনো দেখছইন, প্লাস অইলো আমরার প্রথম পুরস্কার অইলো রেফেল ড্রর উমরা ট্যুর 15 দিন, তারপরে অইলো রিটার্ন টিকিট সহ, দ্বিতীয় ঢাকা কাঠমান্ডু, ঢাকা 3 দিন 3 রাইত। নেপালর কাঠমান্ডু? হ্যাঁ, অবশ্যই, কাঠমান্ডু তো এক জায়গা তো আছে। জি, জি, জি। অনেকে কইতে নেপালর পারে যে কোন রাজধানী। জায়গা, নেপাল ট্যুর, তৃতীয় পুরস্কার কক্সবাজার, এক্সপেন্সিভ ট্যুর কিন্তু। কক্সবাজার ফ্যামিলি সহ বিমান যোগে সিলেট থাকি রিটার্ন। ভাই ভাবি যাইবা, লগে বাচ্চা? বাচ্চাও যাইবা ফ্রি। ও আচ্ছা, তিন দিন। থাকবাও ফ্রি, খাইবাও ফ্রি, বিমান ভাড়াও ফ্রি। 3 দিন, 3 রাত। 3 দিন 3 রাইত। তারপরে অইলো চতুর্থ পুরস্কার, 25 লিটার ওয়ালটনর মাইক্রোওয়েভ। পঞ্চম পুরস্কার, 24 ইঞ্চি এলইডি টিভি, এটা অইলো দামি 14,900 টাকার টিভি, ভিশনর। ষষ্ঠ পুরস্কার ওয়ালটন মাইক্রোওয়েভ 20 লিটার। সপ্তম পুরস্কার eco plus electric oven. অষ্টম পুরস্কার sky view rechargeable fan. নবম পুরস্কার ওয়ালটন mixer grinder 850 watt, যেটার দাম অইলো 5290 টাকা। দশম পুরস্কার sky view electric চুলা, এটার দাম অইলো আপনার 3500 টাকা। তারপরে 11তম পুরস্কার pigeon mixer grinder, এটার দাম অইলো 3500 টাকা। তারপরে 12তম পুরস্কার অইলো ওয়ালটনর ব্লেন্ডার। 13তম পুরস্কার অইলো নবীনা ব্লেন্ডার। 14তম পুরস্কার অইলো ওয়ালটন রাইস কুকার। 15তম Prestige water heater. তারপরে 16তম অইলো ইউনিম্যাক্স ওয়াটার হিটার। 17তম রিগেল ফ্লাস্ক, 1.8 লিটার, বড় ফ্লাস্ক কিন্তু। 18তম অইলো 1 লিটার ফ্লাস্ক। 19তম কেমি হেয়ার স্ট্রেটনার। 20তম ট্রিমার। 20টা পুরস্কার দিরা, প্রোডাক্টও ব্যবহার করবা। আচ্ছা, 23টা, 20 আর 3, 23টা। জি অয়, তিনটা তো স্পেশালর উপরে স্পেশাল, আর বাকিগুলো তো হাজার হাজার টাকার মাল। এটা শুধু এই যে রেফেল ড্র আমরা যেটা দিছি আর পুরস্কার দিছি, যে অত টাকার পুরস্কার আর মূল্যবান, কেমনে সম্ভব? একটা আমি কইয়া দিলাই, এটা একমাত্র দেখারা যারা ওটা ব্যবসা করে, জুয়ার ব্যবসা করে। বাট আমরা ব্যবসা করিয়া এই অফারও কিনা দাম থাকি কম দামে দিয়া 50% পর্যন্ত ডিসকাউন্ট দেয়া, এক একটা এসি 30,000, 35,000 টাকা ডিসকাউন্ট দেয়া, টিভি 50,000, 1 লাখ পর্যন্ত ডিসকাউন্ট দিয়া, আমরা ই ট্যুরগুলা দিয়ার 10 লাখ টাকা লস করিয়া। কইবা কিতা লাগি? কোন কারণে? হ্যাঁ, এটা হলো আপনার শরীরর খানি আছে নি? ঘুম। ঘুম। নাইলে বাঁচতে পারবা না আপনি। খাবারও দরকার, ঘুমও দরকার আছে। কাস্টমারর ফিডব্যাক। কাস্টমারে আমরারে দিছইন, তান তানরে আমরা দিয়ার। তান তাইন আমরারে সারা বছর দিছইন, আমরা একদিনর লাগি তান তানরে খুশি করি আর দিয়া। সুতরাং এটা তান তানর পাওনা। সারা বছর তারা দিছইন, আপনি একদিন দিরা। এটা ফিডব্যাক অফার। বুঝছি, বুঝছি। ই বর্তমানে শীত, ই শীতর লাগিন আপনার কাছে কোন কোন ইলেকট্রনিক্স প্রোডাক্ট আছে? শীতর যত জিনিস আছে, একমাত্র কম্বল ছাড়া সব আছে। আসলে আমরা যদি জানাই আপনারে, সব কিছু আছে। গরমর সবতাও আছে, শীতরও আছে। আপনে কিনিয়া নিলে তো একদিনর লাগি নিরা না, বাক্কা দিনর লাগি নিরা। এবার আমরা আপনে ব্যবহার করতে পারলে তো বছর পর বছর ব্যবহার করবা। সবচেয়ে হাইয়েস্ট ডিসকাউন্ট, মানে ইলেকট্রনিক্স জগতো সব ধরনর অরিজিনাল কোম্পানির, একবারে জেনারেল শার্প থাকি লইয়া, স্যামসাং থাকি লইয়া, এই সব, সব কোম্পানির সর্বোচ্চ ডিসকাউন্ট। আর বেশি ডিসকাউন্ট অইলো টিভিত, স্যামসাংর টিভিত, রোয়া টিভিত, শাওমি টিভিত, তারপর ট্রান্সটেক টিভিত, 85 ইঞ্চি থাকি লইয়া 32 ইঞ্চি পর্যন্ত। তারপরে এসি, সব ধরনর এসি, 1 টন থাকি লইয়া আপনার 2 টন পর্যন্ত, ইনভার্টার, নন ইনভার্টার, যে কোনো জাতর, যে কোনো কালারর, তারপরে আপনার যে কোনো ব্র্যান্ডর, মানে সর্বোচ্চ অফার সর্বকালের। তারপরে ওয়ালটন ফ্রিজও সর্বোচ্চ অফার সর্বকালের, 20.5%, মানে আপনার up to 50% discount আছে প্রোডাক্ট। মিনিমাম 20%। যেটা অইলো মনে রাখা শোরুমর মধ্যে 3%, ইটাত আমরা 20%। আর যেটা শোরুমর মধ্যে 10%, ইটা 40%, 50%। আমি অনেক লাইভও আপনারার গেছে কই। লাইভটা একটু ঘুরাই লিমু। স্যামসাংর আমরার ভাই আছইন ইকানো, তো শরীফ ভাই, তাইন আজকে আমরারে আইছইন ইকানো মানে সহযোগিতা করার লাগি। স্বেচ্ছাসেবক আর কি। কোম্পানি থাকি আমরা তাইন আমরারে উদ্দেশ্যে, জাতির উদ্দেশ্যে কুনতা কইবা আপনারা। জি, জি। সিলেটি ভাই বইনা, নিলা সুযোগ বারবার আইতো নায়, সুযোগ মিস করলে ই সুযোগ আর পাওয়া যাইতো নায়। আমি যদি আপনারারে জানাই, স্যামসাংর শরীফ ভাইর গেছে যাওয়ার আগে হালকা মাতিলাই, অনেক লাইভ প্রাইম সিলেট ফেসবুক, ইউটিউবও আপনারা দেখইন, আজকেও দেখবা, আজকে আবার কইলাই আগর কথা। প্রবাসী নাম সত্যি এক রত্ন, তাই এ নাম হৃদয়ে রেখেছি করিয়া যত্ন। আমার সাউথ আফ্রিকার যে প্রবাসী ভাই আব্দুল মুকিত ভাই, আব্দুল মুকিত ভাই গত বছরও ইলা কিন্তু পণ্য মেলা প্রথম দিছলা, গত বছরর কথা রাখছইন। আমি জানাইলেই ভাই হয়তো তারা কইতা পারইন র‍্যাফেল ড্র কুন দিন। জি। আমার এই যে ব্যবসা, এই পুরা ব্যবসার টাকাটা আমার বিদেশর ইনকাম, আমার রক্ত, মানে ঘাম ঝরা টেকা, তারপরে বন্দুকর গুল্লি বুকুত লইয়া, চাইরটা কলিমা পড়িয়া প্রতিদিন বার অইতাম সাউথ আফ্রিকাত, অউ টেকা। সুতরাং ই টেকা আপনারার লগে বেইমানি করতো নায়, আপনারা একটা চিন্তা করইন না যেন, সবসময় আমরার লগে থাকবা। আর আমরা যে ইনকাম করি, ইটা থাকি একবারে 25% টেকা যায়গি এতিমখানাত, যেটাত আমার নিজস্ব, আমার মার লওয়া জাগা, আমার বানানি বিল্ডিং, আমার লওয়া জাগা সব দিলাইছি। মানে 33 ডিসিমেল ভূমিত আপনার বিল্ডিং আছে, ইকানো এতিমখানা চলের। আর এতিমখানার সব কিছু, থাকা, খাওয়া, ঔষধপত্র যা আছে, সব কিছু আবাসিক, ইটা এই কৈলাস ইলেকট্রনিক্স বিডি বহন করে। এই 25% না অইলেও আমি টেকা ফুরাইয়া দেই, আমরা কেউর গেছ থাকি 1 টেকাও সাহায্য নেই না। বুঝতে পারছি। একমাত্র আল্লাহ সাহায্য। আল্লাহ কবুল করতা, আল্লাহ তাআলা খুশি হইতা। আর এছাড়াও আমরা এটা ছাড়াও আমরা অন্যান্য মানব সেবায় আছি, যেমন চক্ষু শিবির, যেটা অইলো অত্যন্ত সেন্সিটিভ জিনিস, যেটা মাইনষে ডাক্তার পাইন না, অনেক জাগাত জানিয়াও যাইতা পারইন না, অবহেলা করইন। তান তানর লাগি আমরা বিভিন্ন প্রত্যন্ত অঞ্চল, সুনামগঞ্জ, জামালগঞ্জ, জৈন্তাপুর, গোলাপগঞ্জ, বিভিন্ন এলাকা টার্গেট করিয়া আমরা চক্ষু শিবির করি 1 মাস পরে পরে ইসলামিয়া চক্ষু হাসপাতালর পুরা টিমের তত্ত্বাবধানে, মানে যা আছইন সবার তত্ত্বাবধানে আমরা একটা ইয়ে করি, চক্ষু শিবির করি। 800 থাকি 1000 মানষরে আমরা ফ্রি চক্ষু চিকিৎসা দেই, যেখানো 80,000 থাকি 1 লাখ টেকা আমার 1 মাস পরে পরে খরচ হয়, যেটা 100% কৈলাস ইলেকট্রনিক্স বিডি বহন করে। তারপরে আমরার স্টাফ যারা আছইন, তান তানরে আমরা সিরিয়াল মোতাবেক প্রত্যেক স্টাফরে প্রায় 2 লক্ষ টাকার মতো খরচ হয়। আমরা serial by serial এক একজনে বছরো একবার উমরা সুযোগ পাইন, যেটা 100%, দুইজনে অলরেডি করিয়া আসছইন। নেক্সট আছে ফয়জুল, তো তার ইয়ে আছে, এরপরে হ্যাঁ, ডেফিনেটলি। তারপরে আল্লাহর হুকুম অইলে আপনারার দোয়ায় আমরা এখানে যারা কাজ করইন, জানি না তান তান কতটুকু স্যাটিসফাইড। আমরার মিনিমাম স্যালারি অইলো 20, ঈদ বোনাস সহ 25, আর ম্যাক্সিমাম স্যালারি আছে প্রায় 45,000। আল্লায় বালা কাজ করার তৌফিক দিতা, আজীবন আল্লায় আমরার মাঝে আপনারে জীবিত রাখতা। আসলে এই দুনিয়াতে করলাম কিতা, ইহকালীন জীবনে পরকালীন জীবনর চিন্তা করি, দুনিয়াই আখেরাতর শস্য ক্ষেত্র। বালা কিছু করিয়া যাই। শরীফ ভাই, আপনে কোম্পানির মানুষ, স্বেচ্ছাসেবী হিসাবে আজকে কৈলাসো আছইন, আমরার বড় ভাই, সমাজরে সেবা দিয়া যাইরা। আপনারা যে পণ্য দিরা, শুধু যে বেচরা, নিজর জীবন জীবিকা চালাইরা তা নায়, মানুষরে সেবা দিরা। স্যামসাংর মালর কিন্তু ডিমান্ড আছে। আমার স্যামসাংর শরীফ ভাই, স্যামসাংর জিনিসও ই জাগাত পাইবা, অর্থাৎ বাংলাদেশর যত ইলেকট্রনিক্স কোম্পানি আছে, সব কোম্পানির ইলেকট্রনিক্স প্রোডাক্ট ই জাগাত পাইবা। ছোটটা লইন, বড়টা লইন, রেফেলটাত অংশগ্রহণ করবা। প্রথম যদি অই যাইন, লাগি গেলে লাগি গিতো পারে সৌদি আরবর উমরা হজর প্যাকেজ 15 দিন একজন। অপরদিকে কাঠমান্ডু, নেপালর কাঠমান্ডু, ঢাকা টু কাঠমান্ডু, আবার নেপাল তনে ঢাকাত আইবায়, 500 টেকার জিনিস কিনিয়াও, আবার 5000 টেকার জিনিস কিনিয়াও। মানে রেফেলটাত অংশগ্রহণ করলে যে কোনো একটা প্রোডাক্ট কিনলে আপনার একটা কাগজ থাকবো, উঠি গেলে তো আর আল্লায় দিলাইছে। প্রাইজ অইলো 23টা। 23টা উঠবো, আমরা লাইভও দেখাইমু। আমি জানাইলাই, 17 নভেম্বর আজ, 18 নভেম্বর কাল, সরি, 17 ডিসেম্বর আজ, আগামীকালকে হচ্ছে 18 ডিসেম্বর, এর পরের দিন হচ্ছে 19 ডিসেম্বর। চৌহাট্টা সিভিল সার্জন অফিসের বিপরীত পাশে কৈলাস ইলেকট্রনিক্স বিডিতে এই 3 দিন, আজ, কাল, পরশু, এই 3 দিন আপনি যে কোনো প্রোডাক্ট কিনুন, রেফেলটাতে অংশগ্রহণ করুন। 20 তারিখ যদি কিনতা চাইন, আপনে যাইবা housing estate, 5000 square feet জায়গা, বড় জায়গা, ও জায়গা, অর্থাৎ হাউজিং এস্টেটর ওবায় ঢুকলেউ গিয়া আটি আটি গিয়া কৈলাস ইলেকট্রনিক্সর ইটা পাইবা ইনশাল্লাহ। আর তারপরে জানিলিমু আপনারার যে সাবেক কর অফিসর ওখানো নয়? আমরার দুইটা ঠিকানা আমি কইলাই, একবারে very much easy location. আপনারা যদি বুঝতা পারইন, একটা অইলো গিয়া হাউজিং এস্টেট অইলো গিয়া, আজকে থেকে তারিখ শুভেচ্ছা 62 একটা কইয়া লাভ নাই। আপনারা হাউজিং এস্টেট আবাসিক এলাকা জামে মসজিদর সুজা সামনর বিল্ডিং, মানে মসজিদর গেট আর আমার গেট সরাসরি সামনাসামনি। আজ, কাল, মানে পরশু কোন সবে নামাজ পড়তা পারবা এখানো ফ্রি। আজ, কাল, পরশু। এই 3 দিন। আজ, কাল, পরশু অইলো আমরার 17, 18, 19 সকাল 10টা থাকি রাইত 12টা পর্যন্ত চৌহাট্টা শোরুম। চৌহাট্টা শোরুম অইলো সিভিল সার্জন এবং মেডিকেল বিশ্ববিদ্যালয়ের রাইট অপোজিটে, সোজা সামনের বিল্ডিং, বিপরীত পাশে, হ্যাঁ। ডাক্তার এহতেশামুল হক চৌধুরী দুলাল ভাইর বিল্ডিং, রিচ টেইলার্সর পাশে, তারপরে জজর বাংলার সাথে। আর কিতা কইতাম, সুনামগঞ্জি সিএনজি লাইটের স্ট্যান্ডর সোজা সামনেরটা। বুঝতাম পারছি। আর কর অফিসটা অইলো 62 শুভেচ্ছা। আপনার যখন আপনারা হাউজিং এস্টেট জেলা বা আদালত না কিতার ইয়ে আছে না নি? ও, গেট আছে। হাউজিং এস্টেট যে বিশাল গেট আছে। বিশাল বড় যে গেট আছে, একটা স্বপ্নর লগে দিয়া, নতুন স্বপ্নর লগে, আর্কেডিয়ার লগে দিয়া, আপনে গেলা একটু সামনে গার্লস স্কুল। পরে যে হাউজিং এস্টেটর মেইন গেট, কয়েছ লোধীর যে ছবি লাগাইল থাকে, মানে সব সময় কয়েছ লোধী সাবের, আমরার জননেতা, তান ছবি লাগাইল থাকতো আগে, এখন তুলিলছইন মনে হয়, ঈশ্বর যাওয়ার পরে আবার লাগবো। এখন তো তাইন বিএনপির মহানগরের সভাপতি, সুতরাং আবার লাগবো। আর ও গেটর লগে বামে। আজ, কাল, পরশু, 17, 18, 19 ডিসেম্বর চৌহাট্টা কৈলাস ইলেকট্রনিক্স বিডিতে আপনি প্রোডাক্ট কিনতে পারছেন, রেফেল ড্রতে অংশগ্রহণ করতে পারছেন। ভাই, আপনিও আইবা, প্লিজ। হ্যাঁ, শরীফ ভাই, আপনি পাশে আইন। জি, দুই ভাই দুই সাইডে আইন আপনারা একটু। আর 20 ডিসেম্বর আপনারা হাউজিং এস্টেট তনে কিনতা অইবা। শরীফ ভাই, আর সময় যাওয়াইয়ার না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনি কেমন আছেন? আলহামদুলিল্লাহ। আপনার কাছ থেকে আপনার কোম্পানি, আপনার পরিচয়। আচ্ছা, আমি মোহাম্মদ শরীফুল ইসলাম, আমি সিলেট ডিভিশন এবং বিভারিয়ার ইনচার্জ হিসেবে আছি। বলতে গেলে সিলেট, এদিক দিয়ে সুনামগঞ্জ, হবিগঞ্জ, মৌলভীবাজার এবং বিভারিয়া, এই পাঁচটা ডিস্ট্রিক্টের দায়িত্বে আছি। আমি আসলে যদি বলি যে এই পাঁচটা ডিস্ট্রিক্টের মধ্যে অনেকেই তো স্যামসাং বিক্রি করে, আমার অনেক ডিলার আছে, ডিস্ট্রিবিউশন আছে, ডিস্ট্রিবিউটর আছে। তার মধ্যে সবচেয়ে বেস্ট সেলার হচ্ছে কৈলাস ইলেকট্রনিক্স। উনি আমাদের কোম্পানির পক্ষ থেকেও premium distributor, sorry, premium retailer হিসেবে ওনার পরিচয়। এবং উনি মান্থলি যে পরিমাণ আমাদের প্রোডাক্ট, বিশেষ করে এলইডি এবং অন্যান্য প্রোডাক্ট যখন যেটা অ্যাভেলেবেল থাকে সেল করে, সিলেট ডিস্ট্রিক্টে আর কেউ সব মিলেও এতটুকু সেল করে না, এটা সত্য। তবে এখানে একটা ইম্পর্টেন্ট বিষয় যে ভাই সবচেয়ে চিপ রেটে কাস্টমারকে সার্ভিস দেয়, সবচেয়ে চিপ রেটে প্রোডাক্টটা বিক্রি করে। অর্থাৎ কোম্পানি থেকে যেই প্রাইসে পায়, আমি আইসা মাঝে মাঝে দেখি যে ভাই আপনার তো কিনা আরো বেশি, আপনি দিয়ে আরো মাঝে মাঝে অফার চলে। এই যে আজকেও আইসা আমি বলতেছি যে ভাই এটা তো আপনার কিনা আরো বেশি, বলতেছে যে ভাই এটা আমি কাস্টমারকে দিয়ে দিলাম। মানে অফার হিসাবে। হ্যাঁ, মানে আমার ওনার কিনা বেশি, কিন্তু এর থেকে কম উনি লাগায় উনি যে রাখছেন। বললেন স্যামসাং সহ বাংলাদেশের যাবতীয় কোম্পানির, মানে যতটা ইলেকট্রনিক্স কোম্পানি আছে সেই সব কোম্পানির প্রোডাক্ট এখানে আছে কৈলাস ইলেকট্রনিক্সে। আপনি আপনার কোম্পানি সহ অন্যান্য কোম্পানির প্রোডাক্ট এখানে আচ্ছা, দেখেছেন? এখানে আমি বলি, ভাই সরাসরি কোম্পানির সাথে ডিল করে। উনি মাল্টি ব্র্যান্ডের ডিলার এবং ডিস্ট্রিবিউটর। আমার স্যামসাং এরও উনি ডিলার। শুধু স্যামসাং না, LG, Hitachi, Sony, Transtek, যা আছে সবই ওনার দ্বারস্থ হইতে হয়। এর কারণ হচ্ছে আমাদের কোম্পানির পক্ষ থেকেও জানি, এমনি সিলেট ডিভিশনে যারা ইলেকট্রনিক্সের ব্যবসা করে সবাই জানে যে ইলেকট্রনিক্সের সবচেয়ে বড় রিটেইলার সেলস হচ্ছে কৈলাস ইলেকট্রনিক্স। একটা ব্যাপার, তানে যে বর্তমান অফার দিছইন, সুবিধা দিছইন, আমার সিলেটবাসী বা সিলেটর যত কাস্টমার আছইন, ইলেকট্রনিক্স কিনইন, কিনতা, তারারে আপনে কিতা কইবা? আচ্ছা, আমি তাদেরকে বলবো, যদি আপনাদের ইলেকট্রনিক্সের কোনো প্রোডাক্টের প্রয়োজন পড়ে, তাহলে সবচেয়ে বেস্ট প্রাইসে এবং রিয়েল অরিজিনাল কোম্পানির প্রোডাক্টটা আপনি কৈলাস ইলেকট্রনিক্স থেকে পাবেন। আপনি কাছে থাকেন, দূরে থাকেন, আপনি কৈলাস ইলেকট্রনিক্সে আসতে পারেন। আর আমি আমার স্যামসাং সম্পর্কে যদি বলি, আমার স্যামসাং এলইডি 18 বছর যাবৎ global number 1 LED. এবং বর্তমানে যে সিরিজটা স্যামসাং নিয়ে আসছে মার্কেটে, ওইটা হচ্ছে AI smart LED. এইখানে আমি ছোট্ট করে বলি, স্যামসাংয়ের স্মার্টের সাথে অন্য এলইডির স্মার্টের একটা পার্থক্য আছে, এটা কাস্টমারের অবশ্যই জানা দরকার। পার্থক্যটা হচ্ছে, স্যামসাংয়ের স্মার্ট টিভি কখনো স্লো হবে না, কারণ তার নিজস্ব অপারেটিং সিস্টেম। কিন্তু অন্যান্য অ্যান্ড্রয়েড সিস্টেম যেগুলি, অ্যান্ড্রয়েড দিয়ে যে এলইডিগুলি চলে, ওগুলি 2-3 বছর পর অটো স্লো হয়ে যাবে, কারণ 2-3 বছর পর গুগল ওইটাকে আর বর্তমান, আচ্ছা, স্যামসাংর বর্তমানে শীতর কোন কোন প্রোডাক্ট আছে? আচ্ছা, ওয়াশিং মেশিন আছে, ওয়াশিং মেশিন আছে, ভাইয়ের কাছেও ওয়াশিং মেশিন আছে। আর বিশেষ করে এলইডি আছে। স্যামসাং এর প্রোডাক্ট আসলে ইলেকট্রনিক্সে হচ্ছে oven, washing machine, LED, fridge, আর এটাকে কি বলে? আচ্ছা, শীতর সময় গরম করার লাগি কিতা আচ্ছা, আছে? এখানে আমি বলি, শীতের সময় গরম করার জন্য ওই যে আমি বললাম যে ওভেন, কিন্তু ওভেন স্যামসাং এর এখন আপাতত বাংলাদেশে নাই। স্যামসাং এর অধিকাংশ প্রোডাক্ট, হ্যাঁ, ভাইয়ের কাছে কিছু ওভেন স্যামসাং এরও আছে, কিন্তু মেইনলি স্যামসাং এর বেশিরভাগ প্রোডাক্ট এখন বাইরে থেকে আসে, থাইল্যান্ড থেকে আসে। এই কারণে কিছু কিছু সময় আছে যখন আমরা সব সময় সব প্রোডাক্ট দিতে পারি না। যেমন এখন আমরা দিতে পারতেছি না, ওভেনটা দিতে পারতেছি না, ইভেন আমাদের কাছে এসিও নাই কোম্পানির কাছে সরাসরি, ভাইয়ের কাছে আছে, ভাইকে আগে রেখে দিয়েছে, হ্যাঁ, ভাই আগে কিনে রেখে দিয়েছে। তবে সবচেয়ে ভালো যে জিনিসটা এখন অ্যাভেলেবেল আছে কোম্পানির কাছে, সেটা হচ্ছে এলইডি, সব মডেলের এলইডি। ওনার কথায় কাজে মিল আছে নি? আমরা আব্দুল মুকিত ভাই, প্রবাসী মানুষ। উনি, আমি বলবো যে 100% পিওর মানুষ। এবং আলহামদুলিল্লাহ, আপনাকে ধন্যবাদ আমাদের সাথে লাইভে কথা বলার জন্য। Thank you, thank you. Jewel ভাই, সময় না দিলে না অয়। আসসালামু আলাইকুম। সরাসরি লাইভো আছি কৈলাস ইলেকট্রনিক্স তনে। ভাইয়ে ভাই পরিচয় দিবা, ভাই আমরা বড় ভাই। আসসালামু আলাইকুম। অন্যভাবে, বাট আমি পরিচয় দিই অন্যভাবে। জি, জি, জি। সোহেল ভাই হলো সামাজিক অঙ্গনের প্রিয় মুখ, তারপরে শিক্ষার আলোকিত, মানে শিক্ষক আর কি, যা শিক্ষাদানকারী একজন good minded teacher. আর বইলা গিয়া মানে খুব বেশি সামাজিক মানুষ। ব্যবসায়ী না আপনার মনে করেন কাস্টমার? আপনি কাল, আজকে রাত 2টার সময় বিপদে পড়ছেন, ফোন দিলে সোহেল ভাই সামনে। আমার কাস্টমার তো বটে, মানে corporate customer plus normal customer, আমার অ্যাডভাইজার, আমার মনে করেন গত বছর মেলার দিন সোহেল ভাই সারাদিন অনো বই আমার ফোন রিসিভ করছেন। আর কিতা কইতাম? রেফেল ড্র ক তারিখ, কটার সময়? রেফেল ড্র 20 তারিখ রাত 9টার সময়, আর সারাদিন চলবো পণ্য মেলা, আপনার হাউজিং এস্টেট। আর আজকে, কালকে, পরু চলবো চৌহাট্টাতে পণ্য মেলা। বলতে আপনারা আসলে ঢং ঢাং বুঝেন না ভাই। যেমন আপনারা মনে করেন, আপনারা মেলাত যাইন, গেলে 10টা 20টা স্টলও পাইন আপনি হইলো বিভিন্ন ধরনের প্রোডাক্ট। আর কৈলাস ইলেকট্রনিক্স বিডিত এক জাগাত, এক ছাদর নিচে পাইবা সবটা, আর সর্বোচ্চ ডিসকাউন্টে, মেলার থাকিও double triple discount. ধন্যবাদ। একবার করিলাউক্কা অনুভব, এক ছাদর নিচে ইলেকট্রনিক্স সব, অর্থাৎ এক ছাদর নিচে সব। আমরা সোহেল ভাইর গেছে আইছি, এই যে আপনারা লাইভটা শেয়ার করবা যাতে সবে সবে দেখইন। আমার লগে যত ভাই আর সরাসরি লাইভো আছইন, আপনারা লাইভ শেয়ার করবা। এখানে আপনারা প্রথম হইলো ডিসকাউন্টে পাইরা। সোহেল ভাই একটু আইবা, একটু জায়গা চেঞ্জ করতাম চাইরাম। ভাই দেখাও না, আপনি ভাই মনে হয় কাস্টমার, হুজুরের লগে একটু মাতাও লাগে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বাড়ি কোন জায়গা? জৈন্তাপুর। তারার এই সুযোগটারে কিলা লাগের আপনার কাছে? যে কোনো পণ্য কিনলে রেফেল ড্রত অংশগ্রহণ করলা, এরপরে উমরা হজ, নেপাল ভ্রমণ, কক্সবাজার ভ্রমণ, প্লাস ডিসকাউন্টে সর্বনিম্ন 20%, সর্বোচ্চ 50%। ভালো লাগে। কিলা লাগের আপনার কাছে? ভালো লাগে, আলহামদুলিল্লাহ। আপনি কিতা কিনছেন? ও, এটা চুল কাটার মেশিন কিনছি। দেখেন যেন, একটু দেখতাম পারবো। খালি বাইরে শুধু। এটা কিতা? চুল কাটার মেশিন। কত টাকা? ওগু দাম 3000, অর্ধ অর্ধি স্যার, 1500। 3000 টেকার মেশিন অর্ধা অর্ধি স্যার 1500 টেকায় কিনছইন। কিনার পরে আপনে অংশগ্রহণ করতা পারছইন নি তারা? জি, ইনশাআল্লাহ। প্রথম অইলো ডিসকাউন্ট, এরপরে অইলো অংশগ্রহণ করতা পারছইন। আপনারে ধন্যবাদ। আমরা এক কাস্টমার ভাইর রিভিউ লইছি, মাশাআল্লাহ, ধন্যবাদ। সুহেল ভাই, আপনে একটু স্থান পরিবর্তন করবা, প্রোডাক্টও দেখাইলিমু, কথাও কইলিমু। জি, জি। আমি সংক্ষেপে কইমু, জাতি গড়ার কারিগর একজন শিক্ষক, উনার কাছে আমি একটু যাইরাম, আমার বড় ভাই। আসসালামু আলাইকুম। জি, ওয়ালাইকুম সালাম। আপনে ভালা আছইন নি? জি, আছি। আমরা লাইভো। লাইভ তো না, আমি দর্শকরে অতটুকুই জানাইতাম চাইয়ার, কৈলাস electronics BD, Chauhatta, civil surgeon অফিসের বিপরীত পাশে আমি আছি। ইলেকট্রনিক্স জগতর হক্কলতা এক ছাদর নিচে। প্রথম পাইরা ডিসকাউন্টে, পরে নিজে ব্যবহার করবার সুযোগ পাইলে 23টা পুরস্কার। সৌদি আরব 15 দিনর লাইন উমরা হজ, নেপালো যাইবা 3 দিন 3 রাইত, ঢাকা টু কাঠমান্ডু, কাঠমান্ডু টু ঢাকা, একজন। জামাই বউ লগে বাইচ্চা বা দুইজন লগে শিশু, তিনজন আর কি, ছোট বাইচ্চা লাগাইয়া যাওয়া আওয়া 3 দিন 3 রাত, সিলেট টু কক্সবাজার, আবারও সিলেট বিমান যোগে ভ্রমণ। এছাড়া আরো 20টা, হাওগুলো হাজার হাজার টেকার। আসলে ইটা কেমনে সম্ভব? ধন্যবাদ আপনাকে, আপনার চ্যানেলকে ধন্যবাদ জানাচ্ছি। আসলে কৈলাস ইলেকট্রনিক্স বিডির সাথে আমাদের দীর্ঘদিনের সম্পর্ক। আমরা এটার যে কর্ণধার মুকিত ভাই, আপনারা চিনেন, জানেন, সিলেটের যে ইলেকট্রনিক জগতের আমি যাকে কিং সবসময় মনে করে থাকি। আমি শুধু আমার পরিবার বলি না, আমাদের যে প্রতিষ্ঠানের যে, আমাদের যে মঈনুদ্দিন আদর্শ মহিলা কলেজের, আমি মূলত আজকে ওনার কাছে আসাই হচ্ছে আমাদের এক বড় একটা লেনদেন ছিল কলেজের ওনার সাথে। এই বিষয়টা নিয়ে আমাদের প্রায় কলেজে গত কয়েকদিন আগে প্রায় 5 লাখ টাকার মালামাল মুকিত ভাইর এখান থেকে নিয়েছে, সেটা পরিশোধ করার জন্যই মূলত আজকে আমার এখানে আসা। আমি মুকিত ভাইর এই উদ্যোগকে সাধুবাদ জানাই এবং সিলেটের মানুষ সস্তায়, মানে তার অথেন্টিক যে প্রোডাক্ট, অথেন্টিক প্রোডাক্টটা খুব সস্তায় নিতে পারতেছে। এটা আসলে মুকিত ভাইর দ্বারাই সম্ভব। এবং মুকিত ভাই গত বছর এই সুযোগটা সিলেটবাসীকে দিয়েছিলেন, এই জন্য আমি মুকিত ভাইকে ধন্যবাদ দিতে চাই। এবং মুকিত ভাইর যে জিনিসটা আমি না বললেই নয়, সেটা হচ্ছে মুকিত ভাইর মনে হয় যেটা মুকিত ভাইর দ্বারা সম্ভব, এটা আমার দ্বারা সম্ভব হতো না। যে আমার গত বছর সুযোগ হয়েছিল ওনার বাড়িতে যাওয়ার, যে ওনার যে ভিটা বাড়ি যেটাতে আমরা বসবাস করি, ওনার এই ভিটা বাড়িটা উনি এতিমখানা দিয়েছেন। এবং এই এতিমখানাটা উনি তার কৈলাস ইলেকট্রনিক্স বিডির একটা লভ্যাংশ থেকে পরিচালনা করে থাকেন। এটা আমাকে ওনার হাওয়া বেগম এতিমখানা, এটা আসলে কতটুকু বড় মন থাকলে এটা করা যায়, আসলে এটা আমাকেও মাঝে মাঝে অনুভব করি আমি এই জিনিসটা। আমি এই জন্য মুকিত ভাইকে ধন্যবাদ জানাই। এবং মুকিত, ওই দিন আমি আরেকটা জিনিস লক্ষ্য করেছি, সেটা হচ্ছে যে চক্ষু শিবির, মানুষের যে চোখ দিয়ে মানুষ দেখে, এটা মুকিত ভাই গত বছর এটাতে আমার যাওয়ার সুযোগ হয়েছিল। এটা মুকিত ভাই প্রত্যেক সময় কন্টিনিউ করতেছেন এক মাস পরে পরে। এটা আসলে আমাদের জন্য অত্যন্ত সৌভাগ্যের। আমি মুকিত ভাই এবং মুকিত ভাইয়ের যে স্টাফরা রয়েছেন, ওনাদের যে আন্তরিকতা এবং ওনারা যেভাবে খুব অল্প টাকায়, খুব অল্প পরিমাণ প্রফিট করে যে মানুষের হাতে পুরস্কারটা, ওই কি বলে, এই পণ্যটা তুলে দিচ্ছেন, এটার জন্য আমি সিলেটবাসীর পক্ষ থেকে মুকিত ভাইকে ধন্যবাদ দিতে চাই। এবং আমরা দোয়া রাখি মুকিত ভাইয়ের প্রতিষ্ঠান আরও উত্তরোত্তর সাফল্য লাভ করবে এবং সিলেটের মানুষ সস্তায় ভালো প্রোডাক্ট পেতে পারবে। কোন কোম্পানির প্রোডাক্ট এখানে আছে? এটা তো আমাদের যেটা গত কয়েকদিন আগে নেওয়ার সুযোগ হয়েছিল, যে কয়েকটা এসি আমরা এখান থেকে মুকিত ভাই এখান থেকে নিয়েছিলাম এবং আইপিএস নিয়েছিলাম এবং একটা আমরা সিসিটিভির মনিটর আমার প্রতিষ্ঠানের জন্য, আমার যে কলেজ মঈনুদ্দিন আদর্শ মহিলা কলেজের জন্য আমরা মুকিত ভাইয়ের এখান থেকে ক্রয় করেছিলাম। আলহামদুলিল্লাহ। তো স্যার, আপনাকে ধন্যবাদ। ঠিক আছে, আপনারা ভালো থাকবেন। দর্শক, ক্যাপশনো যেমনটা লিখেছি বা মুখে যদি বলি যে সিলেটি প্রবাসীর আজব এক সিদ্ধান্ত, তানর শপ তনে যদি আপনে যে কোনো ইলেকট্রনিক্স পণ্য কিনইন, বিদেশ যাওয়ার সুবর্ণ সুযোগ, উমরা হজে 15 দিন আপনে সৌদি আরব ঘুরিয়া আইতা পারবা, এই প্যাকেজ। অপরদিকে আপনে মানে উমরা হজ 15 দিনের সৌদি আরব প্যাকেজ হচ্ছে যদি রেফেল ড্রতে আপনি প্রথম স্থান, অর্থাৎ প্রথমে আপনার কাগজ উঠে দাঁড়ায়, বা আপনি প্রথম স্থান অর্জন করেন। দ্বিতীয় স্থান অর্জন করলে আপনি ঢাকা টু নেপালের কাঠমান্ডু, আবার নেপালের কাঠমান্ডু থেকে ঢাকা সম্পূর্ণ ফ্রিতে আইবা, যাইবা, খাইবা, থাকবা। দ্বিতীয় স্থান অর্জন করলে। তৃতীয় যদি আপনে অইন, তাহলে সিলেট টু কক্সবাজার, কক্সবাজার টু সিলেট, যাইবা, আইবা, থাকবা, খাইবা, ভাই ভাবি যাইবা লগে, বাইচ্চাও লইয়া যাইবা, তানরে তো থইয়া যাওয়া যাইতো নায়। এরপরে অইলো আপনারা কমেন্ট করবা, যত সিলেটি ভাই বইনাইন আছইন, ইটা তো হক্কলর দরকার, কার দরকার নাই কও চাইন ওটা, ইটা দরকার কিন্তু। আপনার দরকার মিটলো, সাধও মিটিলো, আশাও পুরিলো, ব্যাপারটা অলাউ। আপনার লগে একটু মাততাম আমি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, আসসালামু আলাইকুম। আমরা ইটা কিতা পণ্য একটু কইন না? এগুলো হচ্ছে গিয়া আপনার কয়েকটা প্রোডাক্টের নাম কইন। এগুলা হচ্ছে গিয়া নবেনার ইলেকট্রিক কেতলি যেগুলা আছে আপনার বর্তমানে, যে এগুলা 50% ডিসকাউন্ট পাইবা আপনারা সবে। যা আছইন আমরা সিলেটি অকলর লাগি এগুলা সব 50%। ও যে কেতলি যেগুলা আছে আপনারা দেখতা পাররা গরম পানির, ও আরো কেতলি আছে। ও কেতলি সবগুলা তো হচ্ছে গিয়া আপনার 50% গরম পানির কেতলি। বর্তমানে ঠান্ডার দিন আছে, এগুলা আপনারা নিতা পারবা 50% ডিসকাউন্টে। আর মিক্সার গ্রাইন্ডার যেগুলা আছে, এগুলাত আপনারা পাইবা 25% ডিসকাউন্ট। এগুলা আপনারা একটু দেখবা ইয়ারে। শীতর যে আসলে ওভেন দিয়ে শীতর সময় গরম করা যায়, আবার গরম পানিরে কিতা দিয়ে ঠান্ডা করা যায়, কিতা কিতা আছে শীতর লাগি ইলেকট্রনিক্স বিডির? ইলেকট্রনিক্স বিডির আছে আপনারা শীতর লাগি দেখতা পাররা আপনারা মাইক্রো ওভেন আছে, যেগুলা শুধু গরম। ও তো ঠান্ডার সময় গরম করে জিনিস। একবারে মাইক্রো আপনারার লাগি যেটা আছে, এটা আপনারা ও দেখতা পাররা 20 লিটার, আমি এটা ওভেন দেখাই, শুধুমাত্র গরম, একবারে মধ্যবিত্ত, নিম্ন মধ্যবিত্ত, উচ্চবিত্ত সবে ব্যবহার করতা পারবা আপনারা এটা। এটার দাম হচ্ছে গিয়া আপনার 10,350 টাকা, এটা শুধুমাত্র 8,200 টাকা পাইবা, অনলি 8,200। ওয়ালটনর product micro oven যেটা আছে 20 লিটার, একবারে কম দামে। এটা ওয়ালটনর মানে কোনো সময় দিতে পারতো নায়। কোন কোন কোম্পানির ইলেকট্রনিক্স প্রোডাক্ট আছে? আমরার কাছে আছে ইলেকট্রনিক্স প্রোডাক্ট আছে হইলো গিয়া general, sharp, Panasonic, Philips, Hitachi, Samsung, Sony range, LG butterfly, higher, Gree, কনকা, হাইকো, ওয়ালটন, মার্সেল, ওয়েলপুল, রোয়া, টাউনস্টেক, মিয়াকো, গাজী, Sahara, Aiwa, Vista, Xiaomi and Skyview. Wow. 22টা, প্রায় 22-23টা মানে কোম্পানির মাল আছে আমরার কাছে। ঠিক আছে। আপনারা নবম প্রতিষ্ঠা বার্ষিকী উপলক্ষে এই সুযোগ দিরা। জি, এই নবম প্রতিষ্ঠা বার্ষিকী তাইন কইলা যে তানোর স্টাফ অকলরে ও উমরা হজ করাইছইন, কতটুকু সত্যি? জি, জি, আমরার ও যে, আমরার যে সেলস ম্যানেজার ভাই আছইন, তাইন নিজে হজ করি আইছইন। ও যে কসর আহমদ সুহেল ভাই, তাইন হজ করছইন। নেক্সট সিরিয়াল কার? নেক্সট সিরিয়াল হইলে গিয়া ফজল ভাই। ও যে তাইন যাইন আছইন, ফজল ভাই। মাশাআল্লাহ, তে ভাইর লগে তো মাতা লাগবো। জি, অবশ্যই। ভাইসাব, আপনার লগে না মাতলে না অয়, আপনে মাতাও লাগবো আমার লগে। ব্যস্ত, ভাই কাজো, তবে ভাইর সিরিয়াল। সুহেল ভাই, আপনারা সব সময় সাথে আইজ সাথে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। কৈলাস ইলেকট্রনিক্স বিডি তাইলে আপনারে মিলে। আপনারার গেছে ইলেকট্রনিক্স জগতের সব প্রোডাক্ট, অর্থাৎ এক ছাদের নিচেই সব। আমি ক্যাপশনে, লাইভে একবার কইছিলাম, একবার করেন তো অনুভব, ইলেকট্রনিক্স জগতের এক ছাদের নিচেই সব। অর্থাৎ এক ছাদের নিচে আপনার ইলেকট্রনিক্স জগতের সবতা দিরা, অফারে দিরা। রেফেলটা যদি জিতিলাইন, তাহলে সৌদি আরব, নেপাল, কক্সবাজার ভ্রমণর সুযোগ, এরপর আরো আকর্ষণীয় 20টা পুরস্কার। এই 20টাও এখানে নরমাল নায়, টিভি, 14,000, 15,000 টাকার টিভি আছে, ওভেন আছে, তারপর ব্লেন্ডার আছে, দামি দামি যেগুলা প্রোডাক্ট দামি আমাদের কাছে আছে ওগুলা। মানে একবার নিম্ন মানের যেটা আছে 3,000 টাকা পর্যন্ত দামের আছে। আপনার অবস্থান ওই জায়গাটা যে কোন জায়গা, কোন দিনের ভিতরে আইলে এটা নিতে পারবা অফারে? আমি এখন বর্তমান দাঁড়িয়ে আছি চৌহাট্টা, নিলয় 20, সিভিল সার্জন কার্যালয়ের ঠিক অপোজিট সাইড। এটা হলো কৈলাস ইলেকট্রনিক্স বিডি। আপনারা একবার দেখবেন লাল বিল্ডিং, এখন লাল কোড হয়েছে, লাল বিল্ডিং। আপনারা জি, জি, জি। আপনারা ঠিক সিভিল সার্জন কার্যালয়ের ঠিক অপোজিটে কৈলাস ইলেকট্রনিক্স বিডি দাঁড়িয়ে আছে। আপনি যদি আম্বরখানা থাকি চৌহাট্টাত যাইন, চৌহাট্টা পয়েন্টে হইয়া যাইন যদি আপনি, তাহলে আতর বাম পাশে, আর চৌহাট্টা থাকি যদি আপনি আম্বরখানা যাইন মাজার লড়ে, তাহলে আতর ডাইন পাশে। তো আমি আবারও আপনারারে সিলেটি ভাষায়, আমি সিলেটি যেহেতু সিলেটি ভাষায় আমি কইরাম যে আপনারা আউক্কা তাড়াতাড়ি, আর সর্বোচ্চ ডিসকাউন্ট নিয়া যাউক্কা। আর অইলো গিয়া আমরার 17, 18, 19, এই 3 দিন অইলো আপনার সিভিল সার্জন কার্যালয়ের ঠিক অপোজিটে, এবং 20 তারিখ আপনার হাউজিং এস্টেট শুভেচ্ছা 62-ত আমরার এই রেফেল ড্র অইবো এবং গুণীজন সম্বর্ধনা অইবো। আমরার কাছে আপনি গ্লোবাল যে ব্র্যান্ডগুলো আছে, প্রথম বড়গুলো কই দে, TV, fridge, AC. কইলাই, আপনার general, sharp, Panasonic, Philips, Hitachi, Samsung, Sony, LG, higher, Gree, কনকা, হাইকো, ওয়ালটন, মার্সেল, ওয়েলপুল, রোয়া, ট্রান্সটেক, মিয়াকো, গাজী, সাহারা, আইওয়া, ভিস্টা এবং শাওমি, মানে এমআই যে ব্র্যান্ড আছে এটা, সর্বশেষ স্কাইভিউ। এখন আমি মুসলিমি যে কয়েকটা কইলাম, এর অধিক পরিমাণে আমরার গেছে ইলেকট্রনিক্স পণ্য আছে, যা আমি এখন এতগুলার নাম কইতে পারতাম নায়, আপনারা আইলে পাইবা, কারণ প্রায় 300 থেকে 350, 300 থেকে 350 প্রোডাক্ট আরও আছে, যেগুলা আমরা এখন রেফেল ড্র। আচ্ছা, ওটা কিতা? গ্রাইন্ডার। বারিক মুরিক, দাম কত? বারিক মুরিক, এগুলা দিয়া আপনে লুয়া ব্যতীত যা আছে সব কাটি দিতে পারবা। ও, জি, এবলা ওটা কিনিলেও যদি রেফেল ড্রতে অংশগ্রহণ করতাম পারমু নি? জি অয়, জি অয়, জি অয়। যদি বাজি যায় সৌদি আরব যাওয়া যাইবো নি? একবারে। না কইবা ভাই বারিক মুনিক লইছো হইতো না। ভাই, আমরার যে শপের ভিতরে, কৈলাস ইলেকট্রনিক ভিতরে যেগুলা যদি আপনি এখান থেকে আর ছোট জিনিস যদি বেচার উপযোগী সুতা হয়, যদি এটা 10 টাকার মাল হয়, তাও পরে আপনি সৌদি আরব যাইতে পারবা। মানে যদি বাসি যায়? যদি বাসি যায়, তবে পাইবা আপনি। আমরার দোকানের ভিতরে যা আছে, এখান থেকে আপনি ক্রয় করলে মেমো হওয়া মাত্রই আপনি পাইবা। অর্থাৎ যার এখন আপনি 300 হোক, 500 হোক, সর্বনিম্ন আমরার কাছে 400 টাকা পর্যন্ত আমরার কাছে প্রোডাক্ট আছে, মানে ডিসকাউন্ট আছে, 500 টাকা পর্যন্ত আছিল, যেটা আছিল আগে আপনার 1500-1600 টাকা। এটা আমরা ইয়ার এন্ড অফার, মানে বছরের লাস্ট এবং আমাদের কৈলাস ইলেকট্রনিক্স বিডির নবম বছর পূর্তি উপলক্ষে মেগা সেল 2, এর লাগি আমরা সর্বোচ্চ ডিসকাউন্ট, যেটা অনেক সময় লস করে দিয়া দিলাম। তো এটা আপনি পাইবা। আর আপনি আমরার কাছে, আমরা অনেক বিজি আছলাম সকালে, সকাল থেকে আমরা মানে না খাইয়া আছি, এখন একটু ফ্রি আছি, এলে আবু বক্কর ভাইর লগে আমরা একটু শেয়ার করতে পারলাম তাইনও লাইভের মাধ্যমে। আপনি ওই যে আয়রনটা দেখরা, এই আয়রনটা হইলো গিয়া অনেক হেভি। সিলেটি ভাষায় কই যে কাপড় কুচকুচ হয়ে গেছে, টানাইবার লাগি। সে কাপড় কুচকুচ এবারে শক্ত যেটা আছে, টানাইয়া মেলাই দিতে পারে। এটার দাম কত? এটার দাম হইলো কত ভাই, দেখো কাছে। জি, 2190তে আপনি 25% ডিসকাউন্ট পাইরা, মানে 25% ডিসকাউন্ট পাইরা। তো এগু আপনি বিগ একটা অ্যামাউন্ট আলা লাগতো নায়, আপনার কাঙ্ক্ষিত পণ্যটি আপনি নিতে পারবা খুব সহজে, খুব সস্তায় আপনি নিতে পারবা। অনেক সময় আছে যে আমি ভাই এই টিভিটা লইতাম পারমু কিনা, না অনেক দামি টিভি কিনে না। এবার আমরা সর্বর লাগি একটা উন্মুক্ত সুযোগ করিয়া দিছি। এক ভাই জৈন্তাপুর থেকে আইছইন একটা ট্রিমার নেওয়ার লাগি, আপ ডাউন ভাড়া তান 200 টাকা, তো ট্রিমারও তাইন পাইছইন 1500 টাকা সেভ। এখন কিন্তু জৈন্তাপুর থেকে আপনার আইছইন এই ট্রিমারটা নেওয়ার লাগি, বই ভাই আরো পাঁচটা দেউকা আমারে। শীতর সময় ইয়া, শীতর চা না খাইলে না হয়। না হয়। আমরা সিলেটি, সিলেটের চা না খাইলে ভাই দিন কাটে না, প্রাণ জুড়ায় না। দিন চলে না একদিন। দিন তো যাইতেও না চা না খাইলে। শীতর দিন চা রাখা লাগবো ফ্লাক্সো, ভরিয়া রাখি লিতাম, এটা তো আমার দরকার। আমার দরকার, আমার এই সুযোগ আছে। আছে, আছে, আছে। আছে। হ্যাঁ। এগুর প্রাইস কত আইবো? এমনি প্রাইস কত, পার্সেন্টেজ দিয়া কত? 2290, এটা তো পাইবা 50% ডিসকাউন্ট। অর্থাৎ 2290 টাকা, তাইলে 1145 টাকা। 1145 টাকা। 2 লিটার। 2290 টাকার 2 লিটারি ফ্লাক্স আপনি মাত্র 1145 টাকায় নিবা, রেফেল ড্রতে অংশগ্রহণ করবা। বাজি গেলে বাজি গিতো পারে, কপাল খুলি গিতো পারে, হয়তো জীবনে যে হজর ইচ্ছা আছিল আল্লাহ তাআলায় মানে উমরা হজর মাধ্যমে পূর্ণ করলা। ভ্রমণ করলে, সফর করলে জ্ঞান বৃদ্ধি পায়। সুন্দর চোখে চেয়ে দেখো পৃথিবী কত সুন্দর। বালা মন দিয়া দেখো ঘুরো, ভ্রমণ করলে আল্লাহ তাআলার দুনিয়া ঘুরলে জ্ঞান অর্জন পায়। যে এটা কিন্তু হাদিসও আছে, আমি যেহেতু আলিম না, এত কিতা করি কইরাম না, যে ভ্রমণ করলে জ্ঞান বৃদ্ধি হয়। তো অতটুকু জানাইরাম, যত ভাইয়াইন্তে কমেন্ট কররা, আপনারার প্রত্যেকের কমেন্ট রিপ্লাই দেওয়া হইব। আপনারার প্রত্যেকের কমেন্ট প্রাইম সিলেট থেকে রিপ্লাই দেওয়া হবে। কেউ যদি নাম্বার চান, নাম্বার দেওয়া হবে। কেউ যদি তাদের অবস্থান জানতে চান, অবস্থান জানানো হবে। কেউ যদি বিস্তারিত জানতে চান, তাও জানানো হবে। অর্থাৎ আপনারা এখান থেকে যে কোনো কোম্পানির ইলেকট্রনিক্স প্রোডাক্ট নিতে পারেন অফারে। শুধু অফারে নয়, রেফেল ড্রতে অংশগ্রহণ করবেন। 17 ডিসেম্বর, 17 ডিসেম্বর আজ, 18 December, 19 December civil surgeon অফিসের বিপরীত পাশে চৌহাট্টায় কৈলাস ইলেকট্রনিক্স বিডি থেকে আপনি কিনে রেফেল ড্রতে অংশগ্রহণ করতে পারেন। শেষ দিন 20 ডিসেম্বর হাউজিং এস্টেটে যেতে হবে। 20 ডিসেম্বর রাত 9 ঘটিকায় রেফেল ড্র হবে, সরাসরি লাইভে আমাদের দেখতে পারবেন অবশ্যই। তবে এর আগে কিনতে হবে, তাহলে তো আশায় থাকবেন বাজি যায়নি আমার। ভাই সাহেব, আসসালামু আলাইকুম। জি, আসসালামু আলাইকুম। ভাইয়ের পরিচয় একটু আপনি। আমি ট্রান্সকম ইলেকট্রনিক্সের টেরিটরি ম্যানেজার, সিলেট ডিভিশনের দায়িত্বে আছি। তো ভালো লাগছে, এখানে হচ্ছে আমাদের একটা ইলেকট্রনিক্সের মেলা চলতেছে। তো আপনাদেরকে আমন্ত্রণ জানাচ্ছি যে এখানের মধ্যে যতগুলো প্রোডাক্ট আছে সবই অথেন্টিক এবং অরিজিনাল, এবং হচ্ছে আপনার খুব সুন্দর একটা অফার চলছে। আপনারা হচ্ছে র্যাফেল ড্রর মাধ্যমে হচ্ছে বিভিন্ন পুরস্কার জিতে নিতে পারেন। সবচেয়ে আকর্ষণ যেটা আছে, উমরার যে প্যাকেজটা আছে, এটা খুবই ভালো। তো আপনারা আসেন এবং হচ্ছে আমাদের 17, 18 এবং 19 তারিখ আর 20 তারিখ হচ্ছে আমাদের হচ্ছে হাউজিং এস্টেটে হচ্ছে প্রোগ্রাম। তো আপনারা আসেন এবং হচ্ছে স্টক থাকা মানে পর্যন্ত হচ্ছে যে প্রোডাক্টগুলো আছে আপনারা কালেক্ট করে নেন। খুবই চমৎকার ডিসকাউন্ট অফারে আছে প্রোডাক্ট আছে। নেক্সট। আপনার কোম্পানির কি কি আছে এখানে? আমার তো কোম্পানি এখানে টিভি আছে, যেমন হচ্ছে আপনার রোয়া টিভি আছে, ট্রান্সটেকের টিভি আছে, ট্রান্সটেকের এই পাশে আছে ট্রান্সটেকের টিভি। তারপর হচ্ছে আপনার ইয়ে আছে, এই যে টিভিগুলো, হ্যাঁ, ওভেন, মাইক্রোওয়েভ, ট্রান্সটেকের ওভেন আছে। জি, জি। জি, ওভেন আছে। তারপরে ওয়াশিং মেশিন আছে এদিকে, আবার উপরে হচ্ছে রেফ্রিজারেটর আছে, ওয়ার্লপুলের রেফ্রিজারেটর। আপনি কিভাবে দেখছেন? অফারটা খুবই চমকপ্রদ অফার এবং হচ্ছে প্রতি বছরের ন্যায় এই বছরও উনি হচ্ছে যে ওনার বার্ষিকী যেটা আছে, যেটা বলা যায় জন্মদিন। জন্মদিন। হ্যাঁ, তো এটা হচ্ছে নবম বর্ষপূর্তি উপলক্ষে উনি মানে এইবার, এই বছরটা হচ্ছে একটু ডিফারেন্টলি হচ্ছে এই অফারটা সাজিয়েছেন। তো আসলে আপনারা উনাকে স্বাগত জানাচ্ছেন, উনাকে সাপোর্ট করবেন। জি, জি, অবশ্যই আমরা আছি। সিলেটি কাস্টমার ভাইদের কি বলবেন, ভাই বোন, তাদের কি বলবেন? ওনাদের যাদের প্রয়োজন। তানতানোর লাগি আমার আহ্বান, আপনারা আউকা, আপনার যে পছন্দ অনুযায়ী, কারণ প্রত্যেকটা প্রোডাক্টই জরুরি আর কি আপনার বাসা বাড়ির লাগি। আর অনেকে ওদিকে প্ল্যান কররা, দেখা গেছে যে আপনি হয়তো বা আজকে নাই, পরে কিনবা। তো একটা অফার যেহেতু চলের, তাহলে আপনার যেহেতু প্রোডাক্টটা লাগবো, তো কেন আজকে না? তো আপনারা সকাল আউকা, আইয়া আপনার যেটা প্রয়োজন আর কি, ঘরর লাগি যে প্রয়োজন প্রোডাক্ট আছে। রেফেলটা রাখবা নি? জি, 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 অবশ্যই। প্রত্যেকটা প্রোডাক্টও আপনার রেফেলটার অপশন আছে। জি, আপনারা ইনভয়েস করবা, ইনভয়েস করার লগে আপনার ইনোর মাঝে কুপন আছে, কুপনের লগে আপনারা ইনো কোনো মানে hide and seek কিছু নাই, আপনারা নিজের হাতে লগে কুপনটা ফিল আপ করিয়া আমরা নির্ধারিত যে বক্স আছে, বক্সের মধ্যে আপনারা জমা দিলাইবা। আর 20 তারিখে আমরা raffle draw programme আছে, রেফেল ড্র প্রোগ্রামে হলো গিয়ে আপনার যদি লাকি অইন, দেখা গেছে যে আপনার ফার্স্ট প্রাইজ আছে হলো গিয়ে উমরা, second prize Kathmandu, third prize হলো গিয়ে আপনার কক্সবাজারের ট্রিপ। সো এইবার একটু ডিফারেন্ট এবং খুব মানে হাইয়েস্ট যেটা হলো গিয়ে সেরা যে অফারটা এইবার রাখা হয়েছে আর কি। অসংখ্য ধন্যবাদ আপনাকে। ধন্যবাদ আপনাকে। দর্শক, বানাইলে বাড়ি, সাজাইলে নারী। বাড়ি বানাইলেও শেষ নাই, বাড়িত আরো কততা লাগে, ইলেকট্রনিক্স ছাড়া তো আর চলতোও নাই। অর্থাৎ আপনার তো দরকার, অর্থাৎ আপনে আইবা, আপনার প্রয়োজন মিটবো, সাধ মিটবো, আশা পুরবো। সাধ মিটবো মানে আপনার প্রয়োজন মিটবো, মনর যে আশা আছে, নেপালর কাঠমান্ডু দেখতা যাইতা পারবা, কক্সবাজার যাইতা পারবা, সৌদি আরব তো উমরা হজ করতা পারবা, অপর দিকে 20টা পুরস্কার আরো পাইলিবা। 17, 18, 19, 3 দিন চৌহাট্টা সিভিল সার্জন অফিসের বিপরীত পাশে কৈলাস ইলেকট্রনিক্স বিডিতে আপনি পাচ্ছেন ইলেকট্রনিক্স পণ্য। অফারে কিনুন, রেফেল ড্রতে অংশগ্রহণ করুন। 20 ডিসেম্বর আপনি হাউজিং এস্টেটে তাদের যে হাউজিং এস্টেটের যে গেট আছে, গেটের ভিতরে একটু সামনে গেলেই তাদের পাবেন। 5000 স্কোয়ার ফুট জায়গা নিয়ে সাবেক কর অফিসের এখানে তারা কৈলাস ইলেকট্রনিক্স বিডির পণ্য সেখান থেকেও কিনতে পারবেন। ওই দিন রাত্রে সিলেটের জনপ্রিয় মেয়র, সাবেক মেয়র আরিফুল হক চৌধুরী অতিথি হিসেবে থাকবেন, আরও অনেক অতিথি হিসেবে থাকবেন। এই জায়গায় রাত 9 ঘটিকার সময় রেফেল ড্র অনুষ্ঠান এবং গুণীজন সংবর্ধনা হবে। অর্থাৎ আপনি গুণীজন সংবর্ধনা দেখবেন, রেফেল ড্র দেখবেন, কে হয়েছে প্রথম, কার কপালে 15 দিনের উমরা হজ, কে হয়েছে দ্বিতীয়, কার কপালে রয়েছে নেপালের কাঠমান্ডু টু ঢাকা, ঢাকা টু কাঠমান্ডু সফর, কার কপালে সিলেট টু কক্সবাজার ভ্রমণ, একা নয়, পরিবার সহ 3 দিন 3 রাত। অপরদিকে আরও 20টি অত্যাধুনিক পুরস্কার রয়েছে। অবশ্যই আপনি আসবেন, দেখবেন, প্রত্যেকে কমেন্ট করবেন, আপনার প্রয়োজনীয় জিনিস কিনবেন, সাধ মিটবে, আশাও পুরবে। দর্শকদের কাছ থেকে বিদায় নিচ্ছি। ভালো থাকুন, সুস্থ থাকুন। কোনো ভাই কমেন্ট করলে কমেন্টে রিপ্লাই দেওয়া হবে, কোনো কিছু জানতে চাইলে জানানো হবে। তবে আসুন, আপনার প্রয়োজনও মিটবে, প্লাস আপনার যে সুযোগ দরকার সেই সুযোগ পাবেন। ভালো থাকুন, আসসালামু আলাইকুম।